హాయ్ అండి అందరికీ నమస్తే వెల్కమ్ టు మై ఛానల్ గొంగుర కిచెన్ నేను మీ స్వప్న ఇవాల్టి వీడియోలో నేను ఇన్స్టెంట్ కోన్ ఎలా చేయాలో చూపించబోతున్నానండి ఇప్పుడైతే మన కోన్స్ ఇవి వచ్చేసిని కనుక ఈజీగా పెట్టేసుకుంటున్నాం మెహందీ కానీ చిన్నప్పుడైతే కనుక ఇలాగా బెల్లము టీ పొడి కానీ లేకపోతే టీ పొడి పంచదారైనా కొబ్బరి చిప్పలతో అయినా ఇలా కోన్ పెట్టుకునే వాళ్ళం కదా ఈ కోన్ ఒక 3-4 డేస్ దాకా ఉంటుంది అన్నమాట इलांट ऐरन डबा यूज चेयल मन को इंस्टेंट को चपड़े कला मन की हॉर्लिक्स इला पाल डबाल तो पटेवी कदा इपड़े कला रसगुल डबा लेते त्रेप्टिन बिस्किट्स उठाई कदा अलांट वाटे वस्तनाई लेकिन इलांट ऐरन डबा कहते ఇలాగ అల్యూమినియం గిన్నెలో అయినా చేసుకోవచ్చు కాకపోతే మీరు వెంటనే ఈ కోన్ తయారు చేయగానే దీంట్లో వాటర్ నింపేసి వెంటనే కడిగేస్తే కనుక మీకు ఈజీగా పోతుంది లేకపోతే టైం పడుతుంది ఈ మెహందీ తయారు చేయడం కోసం ఒక బౌల్ లోకి 2 స్పూన్స్ టీ పొడి తీసుకోవాలి అదే బౌల్ లోకి ఆ స్పూన్ తోనే 5 స్పూన్స్ పంచదార యాడ్ చేసుకోవాలి ఇప్పుడు ఆ పంచదార టీ పొడి కలిసేలాగా కలుపుకుందాము इंदाक मनम ऐरन डब्बा उंदी कदा दांट्लोकी ओक प्रमिद तीसुकुनी मध्यलो पेट्टुकोवाली इप्पुडु मनं आल्रेडी कलिपि पेट्टुकुन्न टी पोडी पंचदार मिश्रमान्नि आ प्रमिद मीद पडकुन्न चुट्टू याड् चेसुकोवाली इप्पुडु ई डब्बानि स्टव् मीद पेट्टुकुनी आ प्रमिद मीद ओक चिन्न ग्लास् अयिना लेकपोते चिन्न स्टील गिन्ने अयिना एदैना पेट्टुकोवच्चु आ डब्बा कन्ना हाइट राकुंडा चिन्न ग्लासे तीसुकुनी लोपल पेट्टुकोवाली इप्पुडु ई डब्बालोनी आविरि बयटिकि पोनिव्वकुंडा पैन ओक गिन्ने पेट्टुकोवालन्नमाट इप्पुडु ई गिन्नेलोकि 1 ग्लास वाटर याड् चेसुकोवाली इक इला अंता रेडी चेसुकुन्नां कदा इप्पुडु स्टव् वेलिगिंचुकुनी 10 निमिषाल पाटु मीडियम फ्लेम लो वेडवनिव्वाली पैन गिन्ने मन वाटर पेट्टां कदा आ वाटरे एवापरेट लोपल पेट्टिन ग्लास लोकी मन की ड्रॉप्स किंद पड़ी लिक्विड तैयार होतुंदी पैन पेट्टे गिन्ने असल गैप लेकुंडा पेट्टुकोवालंडी लेकपोते सग बयटिक वच्चेस्तुंदी असल गैप लेकुंडा करेक्ट गा दांट्लोकी फिट अय्येलागा गिन्ने पेट्टुकोवाली मीडियम फ्लेम लोने ओक 10 मिनट्स पाटु उंची इक स्टव् आफ् चेसुकोवच्चु पैन गिन्ने तीसेसुकुंटे मीकु लोपल लिक्विड कनिपिस्तुंदी चूस्तुन्नारुगा लोपल उन्न ग्लास लोकी मनकी लिक्विड वच्चिंदन्नमाट ई लिक्विड मनकी मोत्तं 6 चेतुल गोरिक्ताकि सरिपोतुंदी मीकु इंका कास्त लिक्विड एक्कुव कावालंटे इंकोक 5 निमिषाल पाटु उंचुकोंडी ई लिक्विड मिगिलिन फ्रिज लो पेट्टुकुंटे 1 मंत पाटु उंटुंदी इप्पुडु मनकी कावाल्सिंदल्ला कुंकुम अन्नमाट कुंकुमनी मुंदुगा याड चेसुकोनी दांट्लोकी सरिपड़ा लिक्विड वेसुकुंदामु मुंदुगाने ओकेसारी एक्कुव लिक्विड वेसेस्ते मनकी लास्ट लो गट्टि पड़िपोतू उंटदन्नमाट अप्पुडु मल्ला मनकी लिक्विड उंडदु कदा अंदुकने कोंचमे कुंकुम वेसुकोनी कोत्ति कोत्तिगा लिक्विड वेसुकुंटू कलुपुकोवाली एक्कड उंडलेकुंडा कलुपुकोवाली मरी पलसगा काकुंडा गट्टिगा काकुंडा मन की कोन एला अयिते पेट्टुकुंटामो आ कन्सिस्टेंसी लो कलुपुकोवालन्नमाट मन की कुंकुम ब्राइट्नेस बट्टे बागा कोन पंडुतंडी अंटे रेड कलर ऑरेंज कलर ई वेरिएशन एंदंटे कुंकुम कलर बट्टी उंटुंदी कोन्नी इदिमो नेनु डार्क कुंकुम कदा तीसुकुंदी अला काकुंडा ऑरेंज कलर कुंकुम तीसुकुंटे मीकु कोन कूडा अदे कलर लो वस्तदन्नमाट पक्कन इंका कोद्दिगा मिगिलिनी कदा पक्ककु उंचुकुन्नानु इंतवरकु कलिपेशानु अन्नमाट ई कन्सिस्टेंसी वस्ते सरिपोतुंदंडि इप्पुडु इक पेट्टेसुकोवच्चु मनं बड्स अयिते लागु उन्नायि कदंडि अंदुकने नेनु चीपुरु पुल्ल तीसुकुन्नानु चीपुरु पाप चेयि चिन्नगा उंटदि कदा चीपुरु पुल्लतो अयिते सन्नगा चिन्नगा वस्तुंदनि चेप्पि चीपुरु पुल्लतो पेडुतुन्ना गोरिंटाकु पंडुतदा ఇది గోరింటాకేనమ్మా కోన్ లాగానే ఇప్పుడు మనం కోన్ పెట్టుకుంటామా అట్లానే అన్నమాట ఇది ఎంతసేపట్లో పండిద్ది పండటం ఒక 10 నిమిషస్ అమ్మా అంతే జస్ట్ ఒక 10 నిమిషస్ ఉంచుకొని తీసేయొచ్చు అంతే 10 నిమిషస్ లో పండిపోద్ది చక్కగా
మే చిన్నప్పుడు ఈతలతోనే పెట్టుకునేవాళ్ళా? ఇప్పుడు అప్పట్లో కోన్స్ లేవు కదమ్మా, ఇప్పుడు మెహందీ కోన్స్ ఇవి ఉన్నాయా బయట? అలాంటివి చిన్నప్పుడు ఉండే కావన్నమాట. అవి అదికాక కెమికల్స్ అయి ఉంటాయి కదా వాటిల్లో, అదే వీటిల్లో అయితే కెమికల్స్ ఏమి ఉండవు. జస్ట్ మనం ఏంటంటే టీ పొడి, పంచదార కానీ బెల్లం అయినా వేసుకోవచ్చు అనమాట. ఇది చాలా తేలికరా, అసలు ఫంక్షన్స్ ఇలా ఉన్నప్పుడు కోన్ల కన్నా ఇదే బెస్ట్. కోన్ అయితే ఇప్పుడు బయటకు వెళ్ళి తెచ్చుకోవాలి మనం అట్లా కదా. ఇది అది కాక ఏంటంటే దీనివల్ల సైడ్ ఎఫెక్ట్స్ కూడా ఉండవు. నేను చిన్నప్పుడు మా అక్క నేను ఏదైనా స్కూల్లో చిన్న చిన్న ఫంక్షన్స్ ఉంటే అప్పుడు ఇలాగే పెట్టుకునే వాళ్ళం అన్నమాట. మా అక్క డిజైన్స్ బాగా పెట్టుద్ది, ఇలాగనే చీపురు పుల్లతోనే పెట్టుకునే వాళ్ళం అప్పట్లో కూడాను. ఇలాంటివి పిల్లలకి చేసి పెడుతూ ఉంటే వాళ్ళకు కూడా మంచి స్వీట్ మెమరీస్ ఉంటాయండి పెద్ద అయ్యాక. ఇప్పుడు ఎలాగో లాక్డౌన్ వల్ల పిల్లలు ఎక్కువ ఇంట్లోనే ఉంటున్నారు కదా, వాళ్ళకి ఎలాగో ఆన్లైన్ క్లాసెస్ ఏ కనుక సరదాగా అప్పుడప్పుడు ఇలా ఏదన్నా చేసి పెడితే వాళ్ళకి మంచి ఇంట్రెస్ట్ గా ఉంటుంది. పిల్లల్ని ఎలాగో ఇప్పుడు బయటకి తీసుకెళ్లిపోతున్నాం కదా, సో అందుకని ఇలా మెహందీ అయినా ఫుడ్ లో వేరియేషన్ అయినా వాళ్ళకి చిన్న చిన్న గేమ్స్ అయినా చేస్తే పిల్లలు వెరైటీని బాగా ఇష్టపడతారు. మా పిల్లలు చిన్న చిన్న ఇండోర్ గేమ్స్ వీడియో ఒకటి చేశారండి, నేను మీకు డిస్క్రిప్షన్ లో లింక్ ఇస్తాను, చెక్ చేయండి. పిల్లలు ఉన్న వాళ్ళకి చాలా బాగా యూజ్ అవుతాయి. మొత్తానికి శాన్వీకి డిజైన్ కంప్లీట్ అయిపోయిందండి. శాన్వీ డిజైన్ అయ్యేపటికి నా ఏళ్ళు ఆల్రెడీ పండిపోయింది. ఇప్పుడు ఇక శ్రీజాకి స్టార్ట్ చేశాను. పిల్లలతో చిన్న చిన్న స్టోరీస్ చెప్పించటము, వాళ్ళకి ఇంట్రెస్ట్ ఉన్న ఆర్ట్ డ్రాయింగ్ ఇలాంటి ఆర్ట్ల మీద ఎంకరేజ్ చేయటం చేయటం వల్ల వాళ్ళల్లో ఉన్న టాలెంట్ కూడా మనకు తెలుస్తుంది. పండిది ఏది చేతులు చూపించు అటు సైడ్ ఒకసారి. మా శ్రీజక్ పెడుతూనే ఉన్నా ఈలోపే సాన్వి ఆల్రెడీ వాష్ చేసుకుని వచ్చేసిందండి. అంతే మొత్తం మీద ఒక 10 మినిట్స్ కూడా ఉంచుకోలేదు. పిల్లలు పుట్టాక మన టాలెంట్స్ అన్ని ఒక్కొక్కటిగా బయటకు వస్తూ ఉంటాయి అన్నమాట. నాకు పెద్దగా ఇలా కోన్ ఇలాంటివి పెద్దగా రావండి, అయినా కూడా వీళ్ళ కోసం ట్రై చేయటమే. పెడుతుండగానే కోన్ గట్టి పడిపోతుంది, అప్పుడు కొంచెం మళ్ళా లిక్విడ్ యాడ్ చేసుకుంటూ పలసం చేసుకోవాలన్నమాట. ఇక ఫైనల్గా శ్రీజ మెహందీ కూడా రెడీ అయిపోయింది. మ్యాక్స్ ఒక 10 to 15 మినిట్స్ ఉంచుకుని వాష్ చేస్తే సరిపోతుంది, లేకపోతే కనుక మరుసటి రోజుకి మరీ బ్లాక్గా అయిపోతుంది. అందుకని ఒక 10-15 మినిట్స్ లోనే వాష్ చేసేసాను. చూస్తున్నారు కదా కెమికల్ ఫ్రీ ఈ ఇన్స్టెంట్ కోన్ ఎంత బాగా పండిందో. మీకు ఈ వీడియో బాగా నచ్చిందని అనుకుంటున్నాను. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, ఎలా అనిపించిందో నాకు కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.